สวัสดีท่านผู้ชม นี่คือน้ำตกห้วยวังถ้ำ หรือว่าน้ำตกตาดโตนวังถ้ำ บ้านอ่าง ตำบลนาตาลแล้วนี่ ตอนแลงใกล้ตอนค่ำมื้อนี้ผู้ข้าพาท่านผู้ชมพามาเบิ่งน้ำตกน้อยได้ อยู่บริเวณห้วยวังถ้ำ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแหละ น้ำตก น้ำตก พี่น้อง มื้อนี้มาบริเวณห้วยวังถ้ำ บ้านอ่าง ตำบลนาตาลนั่นเอง อันยามฝนตกแฮง น้ำตกก็สิไหลแฮงได้ ไหลสิแฮงได้หมู่นี้ อันนี้มาช่วงจังหวะฝนหย่าแล้วพี่น้อง นี่ฝนหย่าแล้วนี่ ฝนมันหย่าแล้ว นี่คือน้ำตกห้วยวังถ้ำ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยนี่ ถ้าฝนแฮงนี่น้ำสิแฮงได้ น้ำตกนี่สิแฮง ไหลแฮง นี่คือน้ำตกห้วยวังถ้ำ บ้านอ่าง ตำบลนาตาลได้ ตอนแลงตอนค่ำมื้อนี้พามาเบิ่งน้ำตกสวยงาม อยู่บริเวณห้วยวังถ้ำเนี่ย มาที่ได้จังมาที่นี่ได้ เพิ่นแล้วบ่ได้มา บ่ได้มาห้วยวังถ้ำ จะมีต้นไม้แบบนี้ได้เหรอ มีน้ำใส น้ำใส น้ำใสพี่น้องผู้ ถ้าแม่นมีปลาก็เห็นปลาไปผู้ ผู้จะล้านมันยังผู้ เห็นคักได้ นี่ น้ำใสจริงลิง นี่ก็คือห้วยอ่างหินหรือว่าน้ำตก บ้านอ่าง ตำบลนาตาลพี่น้องผู้